This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. এই মুহূর্তে আমাদের নজর শুধুমাত্র নেপালের দিকে, তার কারণ নেপাল জ্বলছে। গণবিদ্রোহের চাপে অলি ইস্তফার পর এবার নতুন প্রধানমন্ত্রী কে হবে এই মুহূর্তে দাঁড়িয়ে এটাই সবথেকে বড় প্রশ্ন। কার নাম সামনে আসছে সেটাই আমরা জানার চেষ্টা করব এই মুহূর্তে। নিউজ রুম থেকে পলিটিক্যাল এডিটর অনির্বাণ সিনহা আমাদের সঙ্গে রয়েছেন। অনির্বাণ, কারো কি নাম সামনে এলো তাহলে? দেখো, বলেন্দ্র শাহ রাষ্ট্রীয় স্বতন্ত্রতা পার্টি তার যিনি প্রধান, এবং বলেন্দ্র শাহ একটু পরিচয় যদি আমরা দিয়ে রাখি, কাঠমান্ডুর যখন মেয়র ছিলেন তিনি, এই বলেন্দ্র শাহ কিন্তু একের পর এক ইললিগাল কনস্ট্রাকশন, মানে আমরা যাকে বলি অবৈধ নির্মাণ ভেঙে দিয়েছিলেন, এবং কোনো পার্টির তোয়াক্কা না করে, অর্থাৎ যার নির্মাণ ভাঙছেন তিনি তার নিজের পার্টির লোক কিনা, তাকে সমর্থন দিচ্ছেন এমন কোনো পার্টির লোক কিনা, সোজা কথায় কোয়ালিশন কোনো পার্টনারকে আঘাত দিয়ে ফেলছেন কিনা, এসবের তোয়াক্কা করেননি, বৃত্তের তো তোয়াক্কা করেননি, অর্থাৎ তিনি বড় লোক বড় ব্যবসায়ী কিনা। এই কারণে বলেন্দ্র শাহর জনপ্রিয়তা আছে। বলেন্দ্র শাহ পেশাদার হিসেবে একজন ইঞ্জিনিয়ার, এবং তিনি নেপালে একজন খুব জনপ্রিয় র্যাপ সিঙ্গার। ইঞ্জিনিয়ারিং পাশ করার পর তিনি র্যাপ সিঙ্গিং করতেন, এবং সেই র্যাপ সিঙ্গিংটাও কিন্তু আমরা প্রচলিত অর্থে যে র্যাপ সিঙ্গিংয়ের কথা জানি ঠিক সেরকম নয়। সাধারণত সাধারণ মানুষের যে বিভিন্ন প্রতিবাদের ইস্যু বা তাদের পছন্দের বিষয়, এমন বিষয় নিয়ে, তাদের দৈনন্দিন জীবনের নানা সমস্যা, এইগুলো নিয়ে তিনি র্যাপ গান বাঁধতেন এবং সেই র্যাপ সিঙ্গিং করে তিনি জনপ্রিয় হন। ফলে বলেন্দ্র শাহর নাম উঠে আসা এবং প্রতিবাদীদের ক্ষেত্রে প্রতিবাদীদের মধ্যে তার একটা গ্রহণযোগ্যতা থাকা, সেটা একেবারে কাকতালীয় নয়। এবং এই বিক্ষোভের পিছনে, এই চেহারায় যাওয়ার পিছনে কোনো বিদেশি শক্তির হাত আছে কিনা, আমরা যে বারবার করে যে ছবিগুলো দেখিয়েছি, বাংলাদেশের ছবি, শ্রীলঙ্কার ছবি, বারবার যে জল্পনাটা এসছে, বারবার রেজিম চেঞ্জ হচ্ছে উপমহাদেশে, এই জল্পনাটা যেরকম আসছে, তেমনি এটাও কিন্তু আসছে যে একটি দেশের মানুষ কতটা বিরক্ত হলে, যে দেশে সংসদীয় গণতন্ত্র প্রতিষ্ঠা হওয়ার পর থেকে যতবার নির্বাচন হয়েছে তার থেকে বেশিবার দেশে প্রধানমন্ত্রী পরিবর্তন হয়েছে, শুধুমাত্র একটি দল বা সেই দলের সঙ্গে কোয়ালিশনে থাকা বিভিন্ন দলগুলোর যে জোট, সেই জোটটা কখনো ভেঙেছে, কখনো গড়েছে, কখনো একটি জোটের একটি দল, মানে নির্দিষ্ট করে বললে কমিউনিস্ট একসঙ্গে হয়েছেন, আবার ভেঙে গিয়েছেন, আবার একসঙ্গে হয়েছেন, আবার ভেঙে গিয়েছেন। শুধুমাত্র এই কারণে একের পর এক সরকার তৈরি হয়েছে, ভেঙেছে, প্রধানমন্ত্রী নতুন এসছেন, নতুন প্রধানমন্ত্রী পদত্যাগ করে আবার নতুন আরেকজন প্রধানমন্ত্রী এসছেন, কিন্তু দেশের মানুষের অবস্থার সামান্যতম পরিবর্তন হয়নি। বিপুল বেকারি, সরকারি অর্থের ব্যাপক নয়ছয়। এই যে কেপি শর্মা ওলি, তিনি প্রথম নেপালের ভিতরে বেল্ট অ্যান্ড রোড ইনিশিয়েটিভ, অর্থাৎ বিআরআই, যেটাকে চীন যে কাজটা পাকিস্তানের ভিতর দিয়ে করছে, সেই ইনিশিয়েটিভ নিয়ে আসেন। বিনিময়ে $41 মিলিয়ন চাইনিজ ইনভেস্টমেন্ট, চীনা বিনিয়োগ তিনি নিয়ে আসেন। এই চীনা বিনিয়োগের ছিটে ফোটাও কি সাধারণ মানুষের পকেটে গিয়েছে? সাধারণভাবে যাওয়ার কথা নয়, বিনিয়োগ তো সরাসরি মানুষের পকেটে ঢুকবে না, কিন্তু সেই বিনিয়োগের কাজ হলে চাকরি হবে, জব ক্রিয়েশন হবে, উন্নয়ন হবে। নেপালের পরিস্থিতি, নেপালের অবস্থা কিন্তু সে কথা বলছে না। সেই উন্নয়নের ছিটে ফোটা চোখে পড়ে না, সেই জব ক্রিয়েশনের ছিটে ফোটা চোখে পড়ে না। ওখানকার মানুষ বলছেন, সাধারণ মানুষ বলছেন, এই $41 মিলিয়ন চীন থেকে আসা অর্থ সাহায্য বা বিনিয়োগ, সেটা কার্যত কমিউনিস্ট পার্টির নেতাদের পকেটে ঢুকে গেছে। তাদের বৃত্ত, তাদের বিপুল বিলাস ব্যাসন, তাদের গাড়ি বাড়ি, যেগুলো এই মুহূর্তে এই নেপালের উন্মত্ত জনতা, নেপালের বিক্ষুব্ধ জনতার টার্গেট, লক্ষ্যবস্তু, তারা আগুন ধরাচ্ছেন, ভাঙচুর করছেন, সেইগুলোতে সেই টাকাগুলো সব ঢুকে পড়েছে। শুধুমাত্র যে অলির আমলের নামটা ঘটেছে তা নয়, অলির পূর্বতন যিনি ছিলেন প্রচণ্ড, আরেক কমিউনিস্ট নেতা, এক সময়কার আগুনখোর মাওবাদী নেতা, জলে জঙ্গলে থেকে যিনি একসময় নেপালে যুদ্ধ করেছেন, পাহাড়ের আড়াল থেকে বেরিয়ে আসার পর, রাজতন্ত্র খতম হওয়ার পর যারা দেশের মানুষকে সাম্যবাদের গান শুনিয়েছিলেন, স্বপ্ন দেখিয়েছিলেন, তাদের বিত্ত ব্যালস বৈভব ক্রমশ বেড়েছে, নেপালি মানুষ যেমনকার তেমন থেকে গিয়েছেন। ফলে বিদেশি শক্তির ইন্ধনের কথা যেমন আছে, তেমনি দেশের ভিতরে ব্যাপক মানুষের এবং দীর্ঘদিন ধরে মানুষের বঞ্চনার কথাও কিন্তু আছে। সেই সূত্রেই কিন্তু এই বলেন্দ্র শাহর মতো জনপ্রিয়, সাধারণ মানুষের কাছে দল না দেখে, বৃত্ত না দেখে ব্যবস্থা নেওয়া এবং প্রশাসন চালানো মানুষের নাম, জনপ্রিয় মানুষের নাম, নেতার নাম উঠে আসছে। একেবারে অনির্বাণ, এই নেতার নাম সামনে আসছে, রাষ্ট্রীয় স্বতন্ত্রতা পার্টির নেতা বলেন্দ্র শাহ। এবং বলেন্দ্রকে প্রধানমন্ত্রী চান কিন্তু বিদ্রোহীদের একাংশ। বিদ্রোহীদের শান্ত থাকার আবেদন ইতিমধ্যেই তার তরফ থেকে, অর্থাৎ বলেন্দ্র শাহর তরফ থেকে সেই বার্তা দেওয়া হচ্ছে, এবং দেশের সম্পত্তি যাতে নষ্ট না করা হয় সেই আর্জিও তিনি করছেন। গণবিদ্রোহের চাপে অলি সরকারের পতন, ইস্তফা নেপালের প্রধানমন্ত্রী। ইস্তফা দিতেই অলির বাড়িতে হামলা উন্মত্ত জনতার, ভাঙচুর করে আগুন লাগিয়ে দেওয়া হলো সদ্য প্রাক্তন প্রধানমন্ত্রীর বাড়ি।
নিরাপত্তার দায়িত্ব থেকে হাত তুলে নিয়েছে নেপাল পুলিশ। ওলি সরকারের পতন আমরা দেখলাম। ইস্তফার পর প্রধানমন্ত্রী তিনি তৎক্ষণাৎ তার বাসভবন ছাড়েন। তারপরই উন্মত্ত জনতা ওলির বাসভবনে গিয়ে হামলা চালায়, আগুন লাগিয়ে দেওয়া হয় সদ্য প্রাক্তন প্রধানমন্ত্রী ওলির বাড়িতে। নিরাপত্তার দায়িত্ব থেকে হাত তুলে নিয়েছে নেপাল পুলিশ। এখন শুধুই নেপাল সাধারণ মানুষের দখলে চলে গেছে। ये देश हमारा है, ये जिंजी लोग का देश है। ये नेता लोग सब भाग गया, ये नेता लोग काम चोर है, भ्रष्टाचारी है। और ये देश के लिए ये जिंजी ने 2 दिन में सब कुछ कर दिया। ये इस नेता सब ने हमारा 19 वर्ष खा दिया। और अब हम लोग का प्रधानमंत्री होना चाहिए, और अब हम ये पार्टी का नेता नहीं मानते हैं। अब स्टूडेंट को ऐसे तरीके से मारेंगे तो कौन सा देश चलेगा? ये सब बहुत क्रूरल देश जैसा हो गया, क्रूरल शासन हो गया। ये तो ओली का शासन ऐसा नहीं चलता है, कोई देश में ऐसा नहीं चलता है। ये एशिया में ऐसा कम्युनिस्ट शासन में आता है, इतना छोटे देश में तो कैसे चलेगा? ये कभी भी ऐसा नहीं चल रहा है। हम लोग का डेमोक्रेसी लाया, इतने आदमी मर मर के डेमोक्रेसी लाया, ये ऐसा डेमोक्रेसी किसको चाहिए? उसने सीधा यहाँ पर मारा है, यहाँ पर मारा है, डायरेक्ट वो मर गया है। और ये सरकार ये जो हुआ है ना, ये इतना कुछ ये सोशल बैंडिंग के लेके नहीं हुआ है। हम लोगों को चाहिए यूथ लीडर चाहिए। अब Prime Minister has resigned, but that is not enough. The youth over here, they won't be satisfied just by the resignation of Prime Minister. We need Prime Minister to be in front of the people and be sorry for all the killings that he has done. बहुत स्थिति खराब है, किसी को समझ में नहीं आ रहा है। बस जिसको जो समझ में आ रहा है वो कर रहा है। कोई सामान लेकर जा रहा है, कोई भवन परिसर को आग लगा रहा है, कोई कुर्सियां लेकर जा रहा है, कोई जश्न मना रहा है। क्या कर रहे हैं लोग, ये समझ से परे है। और इस बीच चूंकि लोग थोड़ा सा ये आक्रोश में हैं और भरोसा नहीं कर पा रहे हैं, इसलिए हमें कैमरा छोड़कर मोबाइल से इस रिपोर्ट को तैयार करना पड़ा। पूरा परिसर देखेंगे आप, एक बार 360 व्यू में आपको दिखाने की कोशिश करता हूँ। पूरा परिसर ये देखिए, संसद भवन, नेपाल का संसद भवन परिसर है, जो इस वक्त धुएं के गुबार में लिपटा हुआ है। जनता बहुत आक्रोश में है, संसद भवन जल गया है और बहुत मुश्किल हालात है। इस हालात को समझना पड़ेगा। अभी भी नारेबाजी हो रही है, अभी भी गाड़ियों को आग लगाया जा रहा है। पूरा परिसर अंदर धू कर चल रहा है। प्रधानमंत्री का कार्यालय जल गया है, संसद का वो सदन जल गया है, कैफेटेरिया जल गया है, पार्किंग जला दी गई है, सिक्योरिटी पर्सनल सीसीटीवी के रूम्स को जला दिया गया है, एमपीज के बैठने की जगह, पॉलिटिकल पार्टीज के बैठने की जगह है, वो सब कुछ जलाकर राख कर दिया गया है। और मैंने कई देशों का दौरा किया, कई सारे विद्रोह को देखा है, श्रीलंका में गृह युद्ध को कवर किया, लेकिन ऐसी भयावह स्थिति मैंने नहीं देखी थी। और देखिए इस वक्त आप देखेंगे संसद भवन पूरा धू कर चल रहा है और जनता इसको जलाने के बाद जश्न मना रही है। और ये तस्वीरें संदेश है उन तमाम नेताओं के लिए जो इस आक्रोश को भांप नहीं पाए। और आखिरकार कल आंदोलन हुआ, 20 लोग मारे गए, उसके बाद लगा था ये आंदोलन ठंडा हो जाएगा, लेकिन ऐसा नहीं हुआ। और जिसका खामियाजा आज भुगतना पड़ा। और आज इस तरह का आंदोलन साफ तौर पर हमें यहाँ पर देखने को मिल रहा है। ये अपने आप में डराता भी है, एक बड़ा संदेश भी देता है। लेकिन सवाल ये है कि आखिरकार इससे जनता को हासिल क्या हुआ? लोग नाच रहे हैं, लोग जश्न मना रहे हैं, बाइकर्स आ गए हैं, झंडे लहराए जा रहे हैं, स्लोगन्स दिए जा रहे हैं, लेकिन अंततः लोकतंत्र के इस मंदिर को चलाकर क्या हासिल हुआ ये समझ में नहीं आता है। विपिन चौबे, TV9 भारतवर्ष, नेपाल। নেপালে বাংলাদেশের পুনরাবৃত্তি, ঢাকায় ছাত্র আন্দোলনের ছকে কাঠমান্ডুতে যুব আন্দোলন, নেপাল জুড়ে বিক্ষোভের আগুন, বিদ্রোহের চাপে ইস্তফা ওলি। ইস্তফা দিতেই ওলির বাসভবনে হামলা তাণ্ডব। আর ঠিক একইভাবে 2024-এ আপনাদের মনে আছে অগাস্টে হামলা হয়েছিল হাসিনার বাসভবনে। তিনটা ছবি এই মুহূর্তে আপনাদেরকে একসঙ্গে দেখাচ্ছি। এবং যদি আরো বেশ কিছুটা সময় এগিয়ে যাই তাহলে শ্রীলঙ্কার কথাটাও আমরা ভুলবো না। কিভাবে সেখানে একেবারে রাষ্ট্রপতির বাসভবন, সেখানে ঢুকে সেখানকার বেডরুম, লিভিং রুম সমস্ত জায়গা সাধারণ মানুষের দখলে চলে গেছিল। আর ঠিক তার কয়েক মাস পর, প্রায় 1 বছর বাদে আমরা বাংলাদেশে দেখি এবং তারপর আজকে দাঁড়িয়ে নেপালে যেন একই ছবির পুনরাবৃত্তি।
নেপালে সংসদ ভবনে আগুন লাগিয়ে দিল উন্মত্ত জনতা। সংসদ ভবনের সব গেট খুলে দিল সেনা। গেট খুলতেই জনস্রোত আছড়ে পড়ল সংসদ ভবনে। অস্ত্র নিয়ে সংসদ ভবনে ঢুকে পড়ল বিদ্রোহীরা। সংসদ ভবনে পর বিস্ফোরণ। এসি, গ্যাস সিলিন্ডার থেকে একের পর এক বিস্ফোরণ হতে থাকে। ছবিটা আপনাদেরকে দেখাচ্ছে এই মুহূর্তে। নেপালের সংসদ ভবনে সেখানে উন্মত্ত জনতা পৌঁছে যায় এবং সেখানে এত সংখ্যক মানুষ পৌঁছয় যে সেটার তরফ থেকে গেট তারা খুলে দিতে বাধ্য হয়। আর গেট খোলার পরই জনস্রোত আছড়ে পড়ল সংসদ ভবনে। অস্ত্র নিয়ে সংসদ ভবনে ঢুকতে দেখা যায় বিদ্রোহীদের। সংসদ ভবনে পর বিস্ফোরণ। এসি, গ্যাস সিলিন্ডার থেকে একের পর এক বিস্ফোরণের আওয়াজ। আমরা সবকটা ছবি আপনাদের এই মুহূর্তে একসঙ্গে দেখেছি, যেখানে নেপালের অগ্নিগর্ভ পরিস্থিতি বোঝা যাচ্ছে এক কথায়। রাস্তা থেকে শুরু করে সংসদ, প্রধানমন্ত্রীর বাসভবন, সবকিছু এখন সেখানে যুব সম্প্রদায়, সেখানকার যুব সমাজ তাদের দখলে চলে গেছে। नेपाल में राजशाही खत्म होने के बाद लोकतंत्र बहाल हुआ था और इसके बाद उसको लेकर लोग खुश भी बहुत ज्यादा थे। लगभग 2 दशक बीत चुके हैं, लेकिन लोकतंत्र के सबसे बड़े मंदिर को देखिए कैसे आग के हवाले कर दिया गया है। ये अपने आप में चौंकाता है, हैरान करता है और ये समझ से परे है कि लोगों को इससे क्या मिल रहा है, क्या हासिल हो रहा है। गाड़ियों को आग लगा दी गई, सदन को आग के हवाले कर दिया गया। लोकतंत्र का प्रतीक, लोकतंत्र का सबसे बड़ा मंदिर इस वक्त धू कर चल रहा है। लोग बाहर जश्न मना रहे हैं, अब भी लोग नारेबाजी कर रहे हैं। प्रधानमंत्री को लेकर बहुत आक्रोश था, सरकार को लेकर बहुत ज्यादा आक्रोश था और वो आक्रोश अभी भी मुझे यहाँ पर नजर आ रहा है। हजारों की संख्या में 1.5 घंटे से ज्यादा वक्त बीत चुका है संसद भवन को जलते हुए। हजारों की संख्या में लोग यहाँ पर हैं। पूरा परिसर ये देखिए संसद भवन है, जल रहा है, लोकतंत्र का मंदिर। और लोग बहुत ज्यादा नाराज थे सरकार से और वो नाराजगी यहाँ पर दिख रही है और लोगों का जश्न भी दिख रहा है, लोगों की खुशी दिख रही है और एक तरह से युवाओं ने ताकत का एहसास कराया है। चल रही है यही आग बुझाने के काम आती है, लेकिन सब बहुत बुरा है और इस बुरे हालात के बीच में हम ये रिपोर्ट कर रहे हैं सिर्फ आप तक इस बात को पहुंचाने के लिए हमारा पड़ोसी मुल्क इस वक्त किस हालात से गुजर रहा है, कैसे संसद भवन को आग के हवाले कर दिया गया है। गाड़ियों में आग लगा दी गई है, पुलिस की गाड़ियों में आग लगाई गई है, फायर ब्रिगेड की गाड़ियों में आग लगाया गया है। पूरा परिसर काले धुएं से भर गया है। संसद भवन के अंदर आग देखिए, मैं एक बार परिसर के अंदर जाने की कोशिश कर रहा हूँ। अंदर आग जो लगाई गई है उसको बुझाने वाला भी कोई नहीं है और ब्लास्ट हो रहे हैं। एसी के कंप्रेसर में, सिलेंडर्स में ब्लास्ट हो रहे हैं, फिर भी जनता हिलने को तैयार नहीं है और अंदर जाने वाला ये रास्ता है जो पूरी तरह से हम जाने की कोशिश कर रहे हैं। नीचे देखिए अंदर पूरा संसद भवन का परिसर चल रहा है। हम सबसे पहले चैनल हैं जो आपको यहाँ तक लेकर आए हैं और अंदर की तस्वीर दिखा रहे हैं। तो नेपाल काठमांडू संसद के अंदर है। कैमरा लाना यहाँ पर खतरे से खाली नहीं है। संसद भवन के परिसर के अंदर अब मैं जो तस्वीरें दिखाने जा रहा हूँ वो आपको हैरान कर देंगी। मेरे पीछे आपको साफ तौर पर ये संसद भवन के अंदर, परिसर के अंदर वो गाड़ियाँ खड़ी हुई हैं जो यहाँ पर सिक्योरिटी पर्सनल्स की थी। अब आप यहाँ पर देखिए इन गाड़ियों में आग लगा दी गई। सिर्फ एक गाड़ी नहीं, इस तरह देखिए दूसरी गाड़ी, तीसरी गाड़ी, इसके अलावा आगे चलते जाइए आप, जितनी गाड़ियाँ हैं उन सबको आग के हवाले कर दिया गया है। और इन सभी देखिए नेपाल पुलिस की गाड़ियाँ हैं, इन सभी गाड़ियों को आग के हवाले कर दिया गया है। लेकिन खतरनाक ये है कि गाड़ियों के टायर ब्लास्ट कर रहे हैं और पीछे जो आपको परिसर दिखाई दे रहा है वो संसद भवन का परिसर है, पूरी तरह से आग में झुलसता हुआ। और ये देखिए इस तरह से पूरा परिसर जल रहा है, काले धुएं के गुबार से भर गया है। कुछ भी समझ में नहीं आ रहा है। संसद भवन का वो सदन जला दिया गया है, कैफेटेरिया जला दिया गया है, प्रधानमंत्री का कार्यालय जला दिया गया है, इसके अलावा उप प्रधानमंत्री का कार्यालय जला दिया गया है, मंत्रियों के कार्यालय को जलाया गया है। फायर ब्रिगेड की गाड़ी देखिए यहाँ पर आपको नजर आएगी, वो पूरी तरह से यहाँ पर जल रही है, उसको जलाया गया है। और इसके साथ साथ मैं कुछ और तस्वीरें आपको दिखाता हूँ जो नेपाल की सिक्योरिटी पर्सनल्स की, पुलिस की और इसके अलावा रैपिड एक्शन फोर्स की गाड़ियां थी। और एक करीब से व्यू देखिए, ये स्थिति है। आक्रोश इतना ज्यादा चरम पर था सरकार के खिलाफ कि सरकार से वो इस्तीफा चाहते थे कि यहाँ से नेपाल से भ्रष्टाचार खत्म हो जाए, लेकिन सरकार इस बात को अंत तक समझ नहीं सकी और उसका परिणाम क्या हुआ वो आपके सामने है।
इस तस्वीर को दिखाने का मकसद ये है कि आप जनता के आक्रोश को समझिए। इस तरफ देखिए, ये तो रैपिड एक्शन फोर्स की गाड़ी है, नेपाल पुलिस आपको यहाँ पर नजर आ रहा है। इसके साथ साथ आप यहाँ पर देखिए, ये जो बाइक चली हुई है, ये देखिए अभी भी ये गाड़ियाँ यहाँ पर नेपाल पुलिस की हैं जो लगातार चल रही है। आप संसद भवन को देखिए, ये जो तस्वीर है ये संसद भवन के एंट्रेंस गेट है। बताया जाता है कि मंत्री यहीं से अंदर जाते थे। ये पूरा संसद भवन आप देखिए जलते हुए, देखिए गाड़ियों की तादाद देखिए और धुआं क्यों देखिए, और उससे अंदाजा लगाइए कि क्या हालात है। गाड़ी 1, इसके बाद 2, फिर तीसरी गाड़ी, चौथी गाड़ी, पांचवी गाड़ी, छठवीं गाड़ी, जितनी परिसर के अंदर गाड़ियां हैं वो सब जल गई है। और एक बार मैं आपको परिसर के अंदर ले चलने की कोशिश करता हूं जो कि खतरनाक है। एक बार देखिए, और बाहर जनता का जमावड़ा देखिए, कितनी बड़ी संख्या में लोग यहाँ पर हैं। এবার আরো একটা ছবি দেখাবো আপনাদের। নেপালের অর্থমন্ত্রীকে রাস্তায় ফেলে পেটালো উন্মত্ত জনতা। রাস্তায় বেধড়ক মারধর করা হলো অর্থমন্ত্রী বিষ্ণু পৌরেলকে। প্রাণ বাঁচাতে মরিয়া দৌড় নেপালের অর্থমন্ত্রী। দেখুন ছবিটা। শুধুমাত্র অর্থমন্ত্রী নয়, অর্থমন্ত্রীর পর নেপালের বিদেশ মন্ত্রীকেও মারধর করা হয়। বিদেশ মন্ত্রীর পরিবারের লোকজনকেও বেধড়ক মার। বিদেশ মন্ত্রীর বাড়িতে ঢুকে রীতিমতো মারধর করে উন্মত্ত জনতা। সেই ভিডিও এই মুহূর্তে দেখছেন।